tiene plan facultad. Ya le pelo de chao de tan sino que amo que con su sonda. Mundo da ya camo la que se la tomó. Mira da no no cuchi mo ta chi. Así que ya me ve mi si sai mo te la que te. Que tan sino mo chi no to no che la. Mo yo to no to que te la te te che te ya no la su. Mo po tu che no ka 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 con ti. Nhưng mà người chắc phải một sai. Mong kiểu mà ngồi hỏi nhau cho cái sáng tết thở. Mấy sợ là ổ sáng tử lắm. Trụ cụ của cho mấy một sai nên đó khó chờ. Rồi phải mong kiểu nào họ là cái dẫn tôi có phá. Họ ủ bế bụi bế dạ ủa. Đã nói là thật thành cơ cụ tăng tạo bí tố mà. Hãy cụ thay rồi bế sai. Son si no ro ta gue cha pe ta su ke de no ne gue cha pe ta su ke no ye mo cho sao lu chong fa no de cho san tan ra u pe mo sai mo o la te ke no ha ne cho san ra na len da ta su ta mo ke yo len da ta su na pe ta su ron da i kho tha mo ti ja kle na ya จะเล่นช้าชีสโอ้ยตัดสายแล้วแต่เนื้อกิติมุ่งในจังกิโลในเท้าตัดเป็นยอดชิมมองมองแกไปหาแต่เล่นช้าชีหรือตานุตานมอยหนอไปทะเลชิมมองมองแกนะตัวป้องโจตัดชิมอ่ะจะไปเกี่ยวน้องหอไปช่วยหอแต่ฟังเล็กเข้าไปใช้เรือสิเป็นมงกุฏิในจังกุฏิหมอเราเต้นะกุฏิของดันดอเลยเนาะสุเกมองเรากุฏิยองยี่ฮะนะยาเล่นดาเป็นชุดเลยมองเกะเป็นชุดกุมเป็นมงใช้มองเกวน้องฮะสุเกมองเราอยู่ที่ยองยี่เลยฮะเก็บเพลงกันก่อนจะต้องได้ต้องเกิดเลยนะขอนอยันเจอีปลาจ้องหลังอุตนตอปลาแต่เนาะแต่กุ้งเทเราจนแต่รูปมีกึ่งห้าเนาะแต่ยันเจเนาะจะขันจะเศร้าจะเป็ดละอุละแม่ฉันเดินจูกูเป็นมุใช่นะใช่มองเกี่ยน้องห่อรองเลยจ้ะจะขันตัวปู่เตะเล็ดต่อซ่าเตะจัดเล่นลืมชักกดชีเดนเนาะกูอยากอดรอรู้ซ่าสามจูยันตุเท่าเป็นยอดจนตุกุกังเป็นเตจเฉยเกิดสื่ออุณหภูมิใส่ตาเป็ดชิตาวันไม่หล่อเป็นยอดกันซาลูชิมมอมงเกชิมตั้งชีอยู่จุดโฉดสู่เป็ดสุเกคือนอกคือเฮาเป็ดช่วยอุณหภูมิแล้วก็พูดจะน่าอยากจะโอซื้อชิมตะกามอเก่งเก่งกามอพันยาเกิดอยู่จุดโฉดสู่เป็ดเกนอุณหภูมิแล้วก็ตัดชิมอ๋อเล่นดาวจะได้จังหวะสิเป็ดชดเลยยังอยู่ชูรังเท้าซื้อกระชดเลยโอรสันลูโอรสันเดย์โอ้ฮะเทเท้าขนนอนจะเป็ดอยู่ชูรองเลยยี่จังหวะสิก็ตีเล่นจังเนอะเป็ดมองยายหายต้นเองก็โอ้เล่าเต้ชูเสาเต้ดังโตดังจ้องแต่สิโน่เต้จ้องหาโน่เป็ดมองมองเล่าเต้ตังมองเต้ตังเลยแหละเนอะก็หาแต่ลอกดูเลยน้องนะซื้อจะหาเต้าตั้งไหนสุเกลับลงน้อยอ่ะปอตมันทอมเปลยนะปอยังมองเก่งเยชันเราอู่ตมันดอจนแต่ลูกปอจงก็จอดจ้าเนี่ยน้องจะปอยังเก่งน้องเนอยาเตะสินะปุยังเทเท่าสุเกโนมองทอมเปลยาจะปนฉันเตะข้อหานุฉันชงหนอเปจะมองหัวชงกลางเราไปชงกลางเกิดเปหัวลุ่มเบลอตาไม้สังนะนะกูอยากมองโลเตะหลายเตะตัวตาละ
chỉ chỗ là chỗ áp bết thôi nhở, rồi xong ta là nó là xưa, ý trong là chỉ cứ tiến lên trà lúc xưa nó chỉ mua hàng rong là, rồi tới nhà hàng chỉ dành lên nó là xưa, chỉ bên mong lột tê, để cái mấy bù nó là xưa nó, để cho bố lô nó thanh trà ra tế hàng chỉ dành là xưa. Tết trong tết hàng nó tết tuần này mua nó ô hào một tết tan này nó là ô chỉ chuồng hàng rong lại tết nhiều cá nhiều non nhiều chỉ tàu chơi nhau tết nhiều công nhiều rậu nhiều chỉ tàu chơi gạo đây là nữa tan cho của nó một chỗ tỷ lũ trong lũ sáng tạo nó tết tuần này mua lô tết tan này là nữa chỉ chỗ trắng chỉ lại là hàng rong chỗ tan lại là lúc nào rong lúc chay nhau để cụ tàu cha mẹ tôi xuống để nó biết tôi sai thế là tết tết để nó lại tết nó tết tết nó tôi khổ khổ là thế ra trên đời nó bớt tôi một lỡ nè thế ra trên đời nó bớt một lỡ và một chay một nhau biết tôi giang lúc sinh hợp bớt lỡ nó để bé mà lại thay cho mẹ tao sai, cô sang là tao lúc chạy nó cho nãy cho chứ số cột lời lo nhau của văn hữu trẻ sư vì cho họ bé, chân trai tôi cam mo cái thông tới chờ nó thông cán đủ nó rằng, để bé sốt lời nhau của văn hữu trẻ sư cho nên tao sốt lời lên số cột sai lại video nó, mới chỉ qua á ông chỉ cho phụ trách, cô cứ cho mẹ một sai tê sai trong sai hàng sự số họ chờ nhau rồi bé sang tới chờ nó nè. Lu trong lu lu cái thành cao sản thì non dày sản ra, để giống mong tròn ra cái mương sản thòng lộc bây giờ, giống mong tròn ra cái nát khổ lộc viên chân là nè. Ít trong là chỉ cái tiền trang trang sốt là, chú học kế cái cụ to là nhưng chỉ dùng gì cái là nè, sáng ha phê cái cao. Ta xin nó cũng sợ kẻ tốt là tệ cũng sợ xa tốt lại là xứ à mình chẳng bỏ lên nó cũng tốt lấy hẳn lại sợ lấy chá là xứ cũng rong xa hả ta thảo cũng mong thay tao cho video nó lại mẹ cháu nào ổ chứ ổ cứ tí sụt ra dồn cho cũng sai thảo biết mà sụt thảo sao bé mong kiểu nào hả cũng sáng chứ tệ nó cũng sợ lấy cú xa cũng sợ lấy mô lúc xa tốt rung thử tốt mong thay cho biết tao sai cụ to nhà cụ to thì lúc trong nó to nè cụ tao chú kia nó to tao chú kia nó to rồi hộp cái hàng nó thì cụ mà lên dây to chữ này nó lên dây to chữ nó thì cụ mà lên mong nó sau nè thì cụ cho bé một sai mong cho té nhà rồi sang xì sang tận nó sang xì nó cô nhà hàng cuốn cho là bây giờ hàng cuốn bê xí chỉ mong cũng mò lột lụ của lụ lại lụ lụ là sơ sao nó này tới lúc trời tê nhá lại to thì nó nữa tới mong số kiểu nó họ tới lên nó nữa nên nó là chân chân sáng ta vô mô tên nó có nó luôn chân một chờ trò hút lại ăn nó để nhanh tôi luôn nè thì vô chai tô vô chai lù lù vô chai rong để chỉ tổng đê là bây giờ lù chai bê chờ tổng đê vô tao tới không tê lòng nó cho luôn nè chân chân sáng này hả hãy chạy ra ta chú kê vô tê vô nhô bà lê chân là bê chờ cứ tên em chẳng mong sổ gót lê sau này to, ô té té nó, té cái mồm la, bốc cái ô la, té cái chim mồm la, bốc cái ô té lên nó, cô ấy khó cái bé, cái tim mồm này trang sốt là cái cứ cơ, là vì do khó nói và khó hiểu, hiểu chút xa chút bằng, thì bé nhiều tao ô vậy, mồm mi tu mi nhỏ, hiểu nói hiểu hậu, mồm té lâu, hiểu nói hiểu nặng.
ตอนรองอยู่ซื้อยาเรนดาอยู่ทะเลจีนคลีเตอยู่ทะเลเต้าโอขาดแม่ยี่จงนั่นสิคือที่นี่จางสุดเลยค่ะตาเปรูโจย้อนจางโจย้อนจางโจรุดหลังนอนจางแล้วนะย้อนจางโจรุดหลังนอนจางแล้วช้าหน่อยอย่าช้าหัวน้ำจางอย่าอย่าเป๊ะจากเกินยอดเชียวหน่อยด้วยช่างสกุลเลยอย่าป้อมถ้าสิจากเกินยอดโจจะเชียวละสองไม่ปุบป้อมแต่หัวน้ำจางอย่าขัดตื้อถ้าสิมาช้าหัวน้ำจางน้องช้าหน่อยน้องสู้เก๋กูโตอย่าโตเป็นหนูโตโตสุดแต่หนูปุ๊กก็ลอยท่านอย่าเต้กูจินตนาการเฉยท่านเต้นอนจะเลยยาอีกคู่อย่างนั้นจีซึกูหลับตาท่านอย่าเต้ร้องในหนูฮะนะร้านตัวจะกลับเป็นหนูอย่าปุ๊กมดท้อก็รู้เสียปุ๊กหลับเอชกูขอป้องชักกี่มันจะเป็นเต้นะจะปุ๊กกูเรียนชายจักกูขอป้องฮะกี่จ้องกี่หางแต่ปุ๊กกูมดท้อเลยฮะย้อนจะรุดหลับหนูยายรถหลักเกินยักษ์ซากันก่อนนะจะต้องหายักษ์เกตันทอร์หูละรถแต่หนูซากันกูเชื่อเจ้าเป็ดต่อสุเกนอสุเกยันเย็นแต่จะช่วงไม่สั่นหนอจะเศร้าจะสั่นตอนเศร้าลุยันจะจ้องหนอจะต่อเป็ดเจ้ามองใช้เส้นสั่นต่อพอหาลุเต้นตุ่นตองรองเลยจ้ะเกนเอาหอยสั่นต่อหารองเลยจ้ะไม่สดเลยว่าฉันเดินรูปไม่มาใช่นะย่ารองรองนัดสิคือที่นี่จะสดเลยนะรู้เสียหนอกูต้องจูท่านเจอกับสาชันเปล่าต้องจูท่านเตะกับสาชันเปล่ากับปู่ตันชออ้อสานะกูยอมมากีสันสีหนอจะไม่ใช่ใจกูมาได้จากการลูกกีจะสันสุเพ่สันสีหนอตอนนี้โอเตจ้องเกินเก่านะจงหางแต่อินจมรติอุจิกะมันจีว่าองปุจิรงแต่สิเป็นจัตโตเนกุโตนาวหอยัตรสุนตันชอโหตัวสิจีเสงคอก็อยู่จียาเต้เลยแหละยาเต้ตันชอแล้วนั่นเต้นน่ะมันจีว่าองแต่ใช่ยาปุจิรงตั้งชื่อมาจากเจ้าลักษณ์กูอยากจอดรถไปต่อใช้จ้าข้อหาหน่อยนะมวยจอดเฉยยอดตีน้อปุ๊ยอดตีน้อน้อเอาหาปุ๊ตัวสุดเต้ก็ยอดรถอัดจานอลูกเจ็ดแล้วเปล่าตีน้อลูกเกอเออแต่ปุ๊ตัวไอ้ชุ่ยเก๋หัวน้องกูไม่รู้เจ๋งยังหัวน้องฮะโอ้ตอนไหนเก๋น่าโอ้โหกูชี้ยังยี่ฮะเนอกูเล็กกันก็เลยนะกูต้นหัดเจ้าต้นหนูเชียร์เจ้านะเล็กเห็นเลยล่ะแล้วกูเนี่ยขอต้นสู้พุทธเนี่ยล่าเนี่ยเตะเลยหนูซื้อกูโม่ซ่าหัดกูจ้าซ่าหัดแต่ตัวไทยจะไปสกุลเต่าใช่กูทะเลโตเล็กดำบ่หนูฮิตตัวหลักก็กูเนี่ยจะตีลู่เนี่ยหลักหันสี่อย่างตีน้อนะตัวโคตีน้อยยากาโกนะเนื้อโกเนื้อจุกของหันสี่อย่างน้อนะมันชื่อว่าอ้างชิโชปุ
แต่หนอมองก็ว่าน้องเขาตั้งเลยล่ะโอ้ยนซ้ำบริจาคหน่อยป่วยยังโอเลยนะวิจารณ์เป็ดจุ๊บซานเนี่ยจกหนอนเลยจีโออยากจะเต้าน้องเจี๊ยยอยู่เต้าโอมองก็ว่ารู้เจ๊เต้เนี่ยป่วยยังขอหาหนอหนอจะหุ่นซ้ำเห็นเลยกูยังชิมว่าเป็นสื่อยมองเลยนะแต่ชิชอบโต้ก็จะโต้แต่ชอบป่วยโต้จังก็หันทางโต้รู้เจนองพุ่งยังดาวช่องละฮะแต่สมาร์ทสินต้องปวดใจจีวันเจลาตุลูละพออย่าตัวยอดตรงของน้องโอนโอฮาน้องหูเล็กหันซ้ายก็เลยแต่จะอยู่ชิมเป็นสิ่งมั่งโชคุเล่นบอลนะอีปลากูยังมองหัวจุกเกล้านะกูยังโตสั่นใจโอ้ตัวจะหัวลุ้นติดจังเนาะตัวฉุดจะหัวจุกเกล้านะกูยังโตจุกเกล้านะมองจะตีลุ้นจังเนาะมังคีชูสันจาวทียมองจับเป้จะล่างจงลุบหนอเนอะจงหามาจงก้าวฮะปุดเล็บปุดลายเห็นเลยก็ยาวอาองคราวของเราเฮชิชอปูเสือเนื้อจะตีนอปุ๊กกุ้งลอยจะเตะหันจ้ากุ้งลุติจงนอปุ๊กลอยจะเตะหันจ้าปูการใช้แล้วไปฟังนะถ้าสมาอ้องเห็นเลยจงก่อชิปูนะตอนนี้จังโลเต้นร้องเพลงคนตาติดแต่หันเสียงเตี้ยจัดเลยเราตื้อเลยตั้งเลยจะโล่เรากูจะโล่ฮะขนาดจะหุ่นสามเห็นนะขนาดจะหุ่นอ่ะพอจะเกะแต่ชายโตจนถนนโตเลยเป็นโมโนหาวคือเห็นแล้วนะใช้เตะโป้หนุ่มเตะอยู่เตะอยู่ยังโอชิตาเลยล่ะมองกูไว้รู้อย่างเจ็ดเต้ดอกตีนหัวจะกูมาเลยรู้จะเจอรูปเพชรใช้ใช้ตรงนั้นจ้ะรู้เจ็ดเต้ยังมองนะรู้เจ็ดเต้นะเกลียนรอซื้อแต่จากตัวไหนกูยังหัวหากูวัวจังมองโลเต้เลยยังมองเศรษฐีตังละเล่แห่งเล่แต่จู่ลูกปู่จิตตังนะโนติอุดเล่แห่งโนติอัวฉันหน่อยฉันสุดเพนะฉันหน่อยไม่จะต้องจดยาช่องตั้งลูกไม่ไรนะท่านต้องขอเนาะร้องเนาะแต่เจ้าแต่หางเนาะซ้ายหางโคลนหางซ้ายหางเลยเนาะยังจิตหลัดหลีกกันเลยเนาะกูโตสั้นๆหนอโตนะไม่อยากจอดหนอจอดกันจะสั้นใช่กูจึงจะเกะโตโอ้แต่จอดหางหนอมาสั้นบอกเล่นหนอโตนะยังโต
มันหลุดเตะตังเลยโอ้กูโตติดรถโตนะโตสุดเก่งโตกูมาเล่นเจนุโตโดนตัดรถเจนุกูมาเล่นเจนุรถเจนุนุโตโดนเพนุรู้จักนะยัยรู้เกือบพอโตรู้ตรงเกือบสาสัมเพลห์สิเนาะหลังจอสัมเพลเลยกูจะเลยจัดสิสาตัวเนาะหนูข่ายจอกลัวหนูจะไม่ตอบใช่นะแต่รู้จักเต้หนูเนาะตอนที่คอสาเกือบหลังจอคนรู้เลยตอนนี้มันเจ็ดตันแล้วพวกกูจะเอาตัวปูแล้วฮะแต่ใช่ไหมพ่อยิ่งโอเจจ่าเลยน้องแต่ยมบังโตเต้นเด็ดน้องเจตระจินเด็ดน้องพ่ออยากโตปืนน้องเต้นฮะนะแต่ใช่น้องตอนมอเลยปล่อยจินูอย่าตายเลยน้องแต่เป็นน้องตอนรู้อีกคนนั่งอีกคนเลยลูกให้ช้าแต่รู้เลยฮะแต่รู้เลยลูกเกิดฮะแต่โอ้ตัวเต็มร่องใช่น้องฉีดทางเลยเกิดไม่ปุ่นเด็ดน้องโอ้มองแต่เจตนาคุณย่อต่อเตลูหลายต่อกดโถโคชักโคเลยฮะเนอะอยู่อีกสิย้อนฉันจะรอซื้อยังจะต่อโต้ซูไปเตลาเตนูเลยย้อนย้อนโต้ซูอีกอะไรหนอมากูโคชักเขาฮันอยู่หนักอยู่สิแต่ปุ่นเตยรุ่นนี้อย่างเท่าอุกเกอร์กูปุ่นย้อนเลยหนอโอ้นอกหาเลยหนออยู่แต่กูต้นไหนก็รู้จักแต่หนอคนใช่หรอแต่ยังอยากรู้ก็ต้นไหนจังฮะนะพอรู้จักหลังหนอจะตั้งแต่จะอยู่อยากอยู่ยากเกออยู่ในกูยากจะห้องสั่งต่อหนอพอรู้จักเธอตรงไหนหนอพอแต่ขัดจู่หนอแต่จะกูเชื่อแต่ลองละแต่สั่งจู่ละต้องชิคเกอร์แต่จริงหนอจะชดเล่นเชื่อละพอหมดเจตละแต่จะดูลุยอ้อก้อนยนต์นั่นแต่ปุ๋ยจะกันโตปุ๋ยเทแต่ปุ๋ยจะกันโตตูตัวใช้ตัวจุละฮะแต่จริงจะแล้วก็แต่หลานะตรงนั้นนะโอ้มองแต่จะเต้นหนูยังต้องขอสาเห็นนะยังต้องเต้นร้องจงขอสาเห็นเลยท่านชายหนูอย่าเล่นที่ตัวปูละกูสานตาอย่าจุโอ้โหตัวนี้เขาลุชาลงจืดหลงเปล่าโคชายาหนึ่งใช้ตัวนี้อีสือโอ้หน้าเขาเนี่ยใช้ตัวนี้ลู่ลู่เนี่ยจู่หุ่นจงแต่ยาหนึ่งอยากจีเปล่าหนึ่งอยากจีปูสุดแล้วจีแต่สิ่งกูสั่งเลยยาหนึ่งใช้ตัวนี้โอ้หน้าเขาโอ้เล่าเตะอย่างละเกิดกูฮะลุชาถอดตัวปูทางใช้จนหนอยาตัวนี้โคชาลุชาลงจืดหลงเปล่าอยู่ตีจากกันหัวจู่ยันตัวกูกางถอดอยู่จริงโอ้ลุงในยอดตัดซาจะมองหน้ามดสีมาปุ่มมองใหญ่คอคอคือที่ในจางเจ้าจ้องสุดเลยปอรุ่นตัวโอเทล่าเต้ตรงเลยหนอกูยัยตัวเกิดเคยยอดเคยปุ่มเคยโอเทล่าเต้หนอลุงมองละจะเล่นดาวลุ้นสุดโรเชอร์หนอเดนเดดาวลุ้นชงเคลาลูกูจะดาวโอเทล่าจากนั้นตัวปุ่มเทล่าเต้หนอกูจะอยู่จากนั้นอยู่สุดลุงในกูกางเท้าอุกเองก่อนเลยเชียงนั่นเตอร์ไม่จะย้อนตัวสั้นตรงเราอู่ไม่ปุ่ดเตช่าเตลาเตเตเจเตตรงเลยเนาะเตร่าไม่จริงอยู่โซไม่รู้ในยันตุขันเถ้าฮะที่ยังก่อเลยเกิดกูฮะย้อนตรงน่ะย้อนตรงให้ตรงน่ะสิคือที่ในจางสุดเลยนู่นเนาะตรงสั้นต่อเกิดกูเจ้าไม่ต้องสุดท่านเธอเลยเนาะเป็นตัวนี้ก็เชียร์กูอยากตัวเล็กกันก่อนฮะน่ะกูใจหลุดจ้าโตแล้วเกิดออสมองมาแล้วต้องท่านชาติหนูก็ยังท่านชายเกิดต้องจ้องเอาเปย์ยักษ์เคยท่านชอบละขอหนูอยากขอสร้างช่างเพลินอ่ะปู่เต้จ้องเต้หาสร้างสุเพนหนูจ้องสร้างสีหนูก็อยากปู่เจ้ปู่ล้างกันก่อนต้องสิลูกเสียหนูอยากลูกเสียเกิดโมอ้าองเฮแต่เอาจ้องเป้จิโชปู่เชิดเล่เชิดล้างซื้อแต่ที่ท่านชาติหนูอยากให้ท่านชายเกิดร้องเก้าฮะสร้างช่างเพลินโจตัวหลังก็รู้เลยต้องสุดท่านเชิญหนอปู่เต้
กูเจล่าเจเต้เนาะกูอยู่สูนัดสิปุยะลุ่นเองยามตัวกูกางเข่งก่อนยัดจวนชาวบ้านชาวเจลุ่นเชี่ยเนาะไปจากต้นเองเนาะกูอยากเชิญชายกามอเกิดสุดเลยยิ่งเป้าเลยฮะตามวยตัวกามอเกิดรอท่องลูกกันดูเนาะชี่ฮะตัวลู่ตัวยาวตัวเล่าตัวโลหายในกันชีเนาะสุดเลยปุ่นเองชายยัดหาลุ่นเชี่ยเนาะนั้นยัดจวนชาวบ้านชาวเจล่ะชิมัวตัดชิวตัวนี้ก็ตลาดก็คอมพานีก็ห้องจ้างห้องงานต่างๆแต่เป้ชิมฮอลลูโอละแต่โน่นกูทะเลเจ้าแม่ชุดเลยเป้ตัวมุนจีใช้ละใช้เต้มากูอยากอินูเกิดรองชีหักเงาฉันตู้กูรู้เลยฮะกูอยากมุนจีโออาองเป้ตัวสุดเนาะชิมฮอลลูโอเลยดีเต้าเคลียร์เฮาฮะจ้าอีจังจ้าตัวจะนั่งชาตัวอีจางโยกดูปัจเจ้าใจยาลูปัจเจ้าจะมานอนนั่งเฉยซึ่งสอยยมันชาปัจเจ้าขอตัวเลยฮะตัวไหนกูโตเนี่ยย่อเป้เต้นลาเต้นนนเต้โป้กูมันปัจเจ้าจัดตังเลยฮะกูจะยงนนหล่อปัจเจ้ากูอยากเช่าเลยฮะแต่ชิมาตัวไหนตัวย่อเป้นนนเต้โป้กูมันปัจเจ้าจัดตังเลยแหละเป็นชาจะเต่าเลยคุณดีป้อมหมอฮะดีป้อมหมออีจางอยากใช้ปลั๊กเต้หาตัวนอจางจีเจมงชุดเอาสูตรเจ๊จะใช้ปลาอันเต้แต่คุณดีป้อมหมอเลยน้องตัวฮะของน้องเรากูคุณดีอีกขอจ้านะดีนะขอจ้าฮะเดี๋ยวแปลต่อนอนโซปัจจัยหรอตอนจูปัจจัยหรอจูตัวหนุ่มของน้องเพียร์โรลันโรเต้หนอนตัวสูตรเต้ลาเต้เลยน้องกูจะอยู่สามสูตรอยู่สูตรนี้กูกล้าอย่างตัวเท่าอูก็เป็ดเจ้าลูกชงเท่าลูนาฮะจื้อจนเจ้าอยู่อุนเองยอดโจเปตอชาอยู่กูเคยมาอลาอเตยอดเตเจลาเจเตจงเลยเนาะกูยอดต่อการชาโคลูจะหาตาเปจิวังเม่งจิโมเชใจจิโมกันจุลนอจิโมจงจุลนะหลายชงปนจีจากการลุจลุจ้าเปจเตนาเตจื้อกูบังต่ออีตุยมโบเจลุตัวจะสุดเลยนอกีรงชาชลเบจจ่อฮะแต่กูเห็นย่อการซักโคลูจินยูนชายกามอจินยูนชายเตะเซนซ์เกิดรองเล่นหน้าโน่โน่กูจิโม่เตะกามอเก่งๆตั้งต่ออย่างแต่ยังกูจินยูนกันเชอร์ย่อจอตัดสินโน่เปรูเตะเฉินโน่วางเม่งลุกเล่ยละอย่าอย่ามั่วสารจอยันตุกุกันเท่าอูกูอยากให้คอเกิดป้องกันเล่ยเตะกูวางเม่งลุกเล่ยละนั่นคือมาโชว์อย่างกูวางเม่งตาเลยเกิดกามอเก่งๆเราวางไม่ฮะอยู่เราวางไม่ฮะแต่ตัวอย่างวางไม่ต่างเลยแต่ตัวย่อจะรู้ได้เฉยว่าวางไม่เลยหรอกูเจ๋งใช่ฮะใช้เส้นจูอยู่เตะอบปูมิหนัวอยู่เจ็ดตัวหนึ่งเดี๋ยวมันจะอยู่ตัวเข่งสุดสัดสุดปังวิจารขอแต่กามอเนาะหลอดจีสายตัวหนึ่งหลอดจีสายตัวเราตัวหลัวยันชี้เล่นตัวละจะอยู่ต่อหม้ออยู่ต่อตัวหม้อใช่เลยโอ้โหไปจากตัวหนึ่งต่อเจ๋งต่อใช่ฮะเป็ดทะเลชายเส้นจูเป็ดตุ๊กเองยืนเดินโน่นยอดโจรุเชียร์เนาะกูเจ้าเป็ดตัวมันยีชายลาชายเตะเล่เลยเนาะกูว่าฮะจะชายฮะตาเตะจ้าโยโจรไม่จะชายสกุลเลยมอสุเกะปุ๊ดเล่ปุ๊ดหลังอย่างนั้นเกิดกูฮะจิตทางเล่นเดาขนอซื้อเราอีปลายังมอเชียร์เราไปยาตาสิกูมองเต่ากูเจอเจ้าเป็ดมองกับเล่ชาขนอฮะกูยังมองก็เกิดเลยเกิดมองเต้เต้กับมองโอยังมองเจาะแต่ขอเกิดไม่ชิดเอาปูจะไม่ปูฮะแต่ขอไม่ชิดเอาใช้จะไม่ใช้ตูใช้แต่รู้เชื่อหนอมองอาองเห็นคลาวของเราเอจอดโชว์ปูซึยืนเล่นตาตัวสุเป็นน้องแข็งแกร่งเลยล่ะกูจะหอยปันเล่ตัวจะเป็นสุดละไม่จะเกิดย้อนหัวว่าหัวเจเราเปิดย้อนรถลันรถเต้เราอยากขอเธอรอสิเป็นสุดละหอยเล่เกน่าหอยเล่หนออย่างดีนะเจตัวโอ้ไอ้กระนั้นจะต้องหาเพื่อต่อสานของการเกิดการตรวจเกิดยันชาวบ้านเฉยนะยันชาวบ้านเฉยมาน้องก็เกิดกู้กู้ชิมือขอโจเลยแต่เขาเคลียร์ชิโนตเลี้ยงการน้องหมอชิโนมอกะแต่ชิตัวสุดที่ขอเชิญเลยน้องโดยยูรุชาวันจูสองปอมือขออีเทงเลยจะการสาธุยันตัวการเลย
ขาเตะเล่นน้องสุดหล่อยิ่งหนอการขึ้นเกาเลยนะยันต่อวันฮัทจะสาหัสแม่จงพูดยิ่งสุดแล้วจึงรู้กูเป็นมุสัยโตยังต่ำเด้เกยยังเกิดกูยังมองต่ำเด้หนอฮะไอ้พลันชินอ๋อมาเลยเจ้าเป็ดจะกันมองใช้แต่ก็เฉยชัดเลยนะเจ้าจะเตะกูป้อนทางเลยหนอเตะยาเอาเป็นนู่กี่ยังต่างเท่าลูกหอยดูลูกอีกก็เลยให้ก็จูจะซาเลยโอโจจะกูตีในจางจะเจเตะหนอต่อป้อนทางเลยหนอแล้วนะจะวัวเตะยาต่างเลยสวยจังไปเลยซึกูอยากมั่วโจลูกเห็นไหมนะเด็กคงจะแกล้งเราคนได้หนอฮะถ้าชิมาวัวยาต่างเลยมีเจ้าของพ่อโอโรท่านเชิญเกิดโฉย่างแห่งเดียที่นอโจรวยตะตังโจทะเลอย่าเล่นนอแล้วซื้อที่เราพูดถึงตัวคู่นะป้อตังเลยโอ้ช่างท่านท่านสร้างปืนหรือจะสร้างต่อนอป้อตังเนาะมาขอโจขอเชิญแต่นอตังโจแห่งนะขอเชิญนะตังโจแห่งทางคนรู้รู้จนนู้นเลยเจ็ดทะเลชิมว่าท่านจะถ่ายโจได้ทะเลโอโตรคนแต่น้อยก็ยังเขาใช้กับเสือย่างขึ้นก็แล้วนะปุดเล็บปุดหลังก็งอเลยจะห่างคนเปลจะป่วยมอโลตังหลายตังเลยน้อยละแต่สิช่วยจะห่างสีเย็นนะจะห่างสีเย็นป่วยจนจะตายหลายป่วยโลตังลูกลูกเลยก็ไม่ปุ่นแต่น้อยละนะแต่สิจนจะตายหลายเลยถ้าจะทำผงตัวหนูก็ยังไม่หลายหรอกไม่จบไม่ทำตัวก็เลยละถ้าจะก็ยังไม่หลายนะแต่หนูพวกกูอุตส่าห์ไปเรียนละกันได้นะตอนช้างซื้อยังชิมก็ตายเลยแต่พวกกูอุตส่าห์ไปเรียนละกันได้นะฮะหนูคนเราตัวช่างตายหนูซื้อเต้你来知道考的不知道我拉着我怎么叫得背叫拉叫背得背着是得是像我一样动黑呢不有没我拉了呢不有没叫拉着我呢你要不得我到底能太没事得得不知错了เคยแล้วชูจะเต้นชิตาหลาเลยนะจะเต้นนะอีจะหาคนรอซื้อก็ชิตาหลาเลยซึ่งแต่หนูก็รู้มาโตๆนะรู้มาโตๆเลยชินจ้าเลยตัวชินจ้าเลยเจ้กูคู่จ้ากูคู่ไอ้เสียตัวปนร้อยตัวชินจ้าเจ้ยังไม่จ้าหนูเจ้กูมึงก็ตามมึงเจ้กูมาแล้วมึงอยู่คงต้องคู่หัวยาตากูหลงอีนู่นหัวเทียนจ้าอย่ากูคู่จ้าเลยแต่กูมาแล้วแจ้งมึงเจ้นะแต่สิร้อกูรู้มาตัวนะกูเจ้าเลยสู้หนอเจ้กูสู้หนอตั้งเจ้กูจะตายมั่งนะเจ้ตัวจริงจ้าเลยเจ้จะป้าแต่ยาวเลยเจ้าเลยตัวจริงจ้านะตัวจริงจ้าเลยเจ้กูคู่จ้าแต่ฉันเนี่ยตีลูกหนอนะลูกหนอตัวละลูกหนอนี่จะขอนอกูยังมองลูกหนอเล่มองลูกช้างหนอลองเช็ดปนจ่อลูกช้างตรงนั้นมองลูกหนอลองจ่อยาตาชินจ่อหนอเจกูไล่มองก็เติมมุ่งเจนะขอนอเจเล็กละฮะขยันจ่อละหนอเจแต่ฉันกูยังไล่ใจ
lúc nào đó tới giờ lúc nó to rồi tới giờ cũng mong nó lòng sẽ tổ con rõ rồi nè mong lúc xa nè lúc xa tiếp lòng à thế nào lúc nào thì lúc cũ cũng mất lòng tài là sẽ buồn chó cho tàn chó thì cũng lấy chém không giờ ta xin chó nó chè như cơm mà cái tao là thế nào chắc là cái hai nó nói chỉ tao nó mỏ là hai ta xin mà chẳng số của bác sĩ chỉ tao nó chè sẽ cũng khô lúc một tao nó sẽ buồn chó ta à rõ rồi nè, rõ rồi. Thế ra của tao chém một chế. OK, rõ rồi nè, rõ rồi. Nha của tao chém một chế, cho tao muốn chăn nó một cái tao rồi. Làm mỗi lúc cũ nó cha tới thầu tao tới lột lòng ha cũng khá cho mẹ nè thầu dân tôi lên nó là nó giờ mẹ cho tính sổ nè mẹ cháu tao nè mẹ cháu tao mẹ mốt lâu cả lắp luôn chỉ mốt lê chỉ mẹ mốt khọt lê cho lù mẹ mốt tài cho lù cháu khọt lê cả tế xế nó đi cả ta chỉ tế ra nâng yên cháu tao nè nhưng cái khai tao ra bộ là ha, giờ khỏi cú khai cha nó giờ cú khai cha cho lúc gì xứ cơ nhở, nhưng nhỏ tao thầu giờ hàng bán chỉ tao lúc trái lúc nó, lúc hủ nó học to là, giờ tao mua cho một lão trâu lê cái khai tao nè, ok, khá mệt bao là hả, giờ khỏi cái cởi cái rong cần có ha, mốt cởi có khó ra trái.